飄飄茫茫無限期，貪心不足拜天地，願恨人類喪生靈，焉能放任將愛棄？怨恨惡靈，萬念齊動，問你定哦。萬分瘋狂，生靈塗炭遍野悲鴻，愛河之上傳遍野空。萬物生靈，又有何錯呢？貪婪之心，必將滅亡。瘟疫肆虐，一番飛龍啊！狗咬人類，必受折磨。啊！哈哈哈哈！你講過，今日打早就愛下山尋藥仔。你看你啊，慢索索个，已經暗暗咧，若係尋無藥仔，𠊎為你生分。 師父啊，你也做毋得怪𠊎哦，𠊎無人像你恁樣个啦，三更半夜，你毋知麼个藥經啊，麼个川芎，麼个枇杷，麼个五味子，吵到𠊎啊，都毋使睡咧。 實在係難為你咧，因為該藥房啊，有一味藥仔，𠊎緊想毋著，昨暗晡發夢，分𠊎想著咧，當然愛趕快下山尋藥仔呀。 毋過師父啊，𠊎啊，實在係行毋停動咧，你做得歇睏一下好無啊？ 哎喲，好啦，𠊎兜啊，就在這位歇睏幾下。 真个啊，多謝師父，大發慈悲。 救人啊！救人啊！ 有人喊救命！拜託，𢯭𠊎前去查看。 遵命。迷失路途，你去用利用啊！救小夫，心茫茫。莫過來！莫過！哎呀！莫過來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 ！你莫過來！啊！魂要蘇醒啊！兄弟，兄弟，痛啊！啊！哎呀！只驚今日將命送啊！哎呀！這麼，青天白日，也敢喊著你，你無王法！ 麼个王法？𠊎就係王法，包袱咧，交出來！ 無可能！ 就是！ 啊！哪位來細妹鬼？ 喂，麼儕喊你兜對𠊎師父無禮啊？ 你兜閃開！𠊎兜愛該隻書生个包袱。，𠊎無可能分你兜啊！ 賊子真經無王無法，今日本姑娘就來賞賜你兜一下，拜託，一次一次，這般這般，曉得。 小姑娘愛出風頭，錢毋交出來，𠊎就摎你捉去賣。 喂，大哥，你兜看，該後背有豬仔禿个鼻。 啊，哪位？你分𠊎食麼个？ 係啊，分𠊎食麼个？ 這下下，你兜就知死咧。 楊慧姑娘啊，你兜這下對該做麼个？該兩個賊子仰般忽然間毋講話，神色變到恁奇怪呀？ 𠊎分佢兜食咧，𠊎特別改良个藥單，還瘦半步癲。 哈？這係麼个藥單？ 此藥單啊，藥效盡特別，會分你一下瘦，一下噭。 奇怪，𠊎仰會感到當想噭？ 啊，大哥啊，𠊎看著你噭，𠊎就想愛笑咧。 你就想愛打分你死哦！ 哇，藥單恁厲害呀！ 欸，公子啊，這毋係盡厲害个哦，該𠊎師傅這个還瘦半步癲，就像佢个名仔共樣，做毋得行半步。 該係佢兜毋聽話咧。 著啊，就係又笑又噭定定，𠊎白白做啊！ 莫怪𠊎無提醒你兜，若無𠊎个解藥，行動半步啊，就會發癲个死啊！ 大哥，𠊎講完啊！ 飯桶無路用。 也毋係無法可解，所以你兜肯改過自新，𠊎就將解藥分你兜。 你毋係騙𠊎兜吧？ 當然啦！ 大哥啊，𠊎笑到肚屎皮強強會爆忒，強強大一驚。 好啦，姑娘，係𠊎兜毋著，原諒𠊎兜吧。 你看， 曉得。啊？啊？ 多謝姑娘救命，𠊎兜下擺毋敢咧。 毋敢咧。 走吧。 走，走，走。 多謝兩位姑娘救命啊！ 路見不平，起手幫人，這係𠊎啊應該做个。 欸，這位公子啊，為麼个你一儕人在這位分賊仔追趕啊？ 姑娘啊！分賊野馬生，開叫花歸鄉鳥仔送啊，食路苦啊，降在山海中，你切顧啊，多謝姑娘來相助啊。 哦，原來公子若屋下係開藥店个啊！ 小小藥店，無足掛齒，該兩位姑娘為何在此呢？ 哦，𠊎兜師徒在此山莊，鑽研醫術，堵好缺缺一味藥仔，故所正會下山尋藥仔呀。 哦，原來小姐啊！ 公子，你仰般咧？ 美棠，快扶公子，該片石頭坐下，𠊎摎佢把脈。 曉得。 真係歹勢，這係𠊎自細帶來个老枕頭，休息就好。 莫講話，手伸出來，𠊎檢查就知。相思斷啊腸，思念勇啊。面色啊發青，目珠啊紅啊，脈象啊昏啊亂啊，皮膚啊痛啊，鼻屎不愛行，來做夢啊。原來你有薄客，頭下手刀抽筋，正會發作，𠊎摎你通下血氣，分你較鬆爽兜仔。好咧。 有較好兜仔無啊？哎喲，公子啊，好佳哉哦，你堵著𠊎師傅咧。 有較好兜仔。啊，該下聽你兜在該講，你兜愛尋藥草，毋知姑娘愛尋麼个藥草？𠊎屋下係開藥店个，無定著啊，做得摎你兜𢯭手啊。 既然恁樣，𠊎就直講咧，𠊎愛尋个係蘭玉本草。 蘭玉本草？這係只有皇室正能使用个恁珍貴个藥草。姑娘，你愛用恁名貴个藥草，愛做麼个？真係有孝个女子。過， 若是公子知曉仰般尋著，𠊎定感恩不盡。 啊，這蘭若本草，係有錢啊，係買毋著个。啊，毋過，𠊎知有一個辦法。 請公子講來。 姑娘啊，請問今生你的王，歸命正是九山梁。3年一擺个比賽，頭名派別你是誰？高家大富真善將，天靈醫生名聲揚，代代祖宗。